హలో అండి, బ్లౌజ్ చూసారా ఎంత బాగుందో, వర్క్ కట్ వర్క్ తోని చాలా బాగుంది కదా, నీట్ ఫినిషింగ్ ఉంది. ఇది శారీలో బ్లౌజ్ ఏనండి, అల్లాగా తీసుకొని స్టిచ్ చేయలేదు దీన్ని. నేనైతే మామూలుగా అయితే ఇలాంటి మగ్గం వర్క్లకు ఎంబ్రాయిడరీ వర్క్లకు ఎక్కువైతే ఇంపార్టెన్స్ ఇవ్వనండి, వేయించుకోను కూడా. ఎందుకంటే కాస్ట్ ఎక్కువ, మళ్ళీ ఒకసారి వేసుకుంటే ఇంకోసారి వేసుకోము. కాకపోతే ఇది స్టిచ్ చేసేటప్పుడు అండి, 1/2 ఇంచ్ క్లాత్ తీసుకున్నారో మరి 1/4 ఇంచ్ తీసుకున్నారో తెలీదు, క్లాత్ చూడండి ఇలా పిగిలిపోయింది. ఇలా పిగిలిపోయినప్పుడు మళ్ళీ చాలా కష్టం అవుతుంది కదా, మళ్ళీ వేసుకోవడానికి కూడా అవుతుంది అవదు. ఇప్పుడు నేను దీన్ని స్టిచ్ చేయించాలన్నా కూడా, రిపేరింగ్ చేయించాలన్నా తలకాయ నొప్పి. ఒకవేళ నేను చేసుకున్నా కూడా ఈ పార్ట్ అంతా ఇప్పాలి, మళ్ళీ క్లాత్ కట్ చేసి సెట్ చేసి కుట్టాలి. అందుకనే మీరు కుట్టేటప్పుడు ప్లీజ్ కొంచెం క్లాత్ ఎక్కువ తీసుకొని డబల్ స్టిచ్ వేసి కుట్టండి, ఇలాంటి ఇబ్బంది ఉండదు. ఇంత కాస్ట్ పెట్టి కుట్టించుకుంటే చాలా కష్టం కదండి.